ผู้ใดที่เฮ็ดอันกระดาษออกจากผ้าก็เป็นแล้ว เฮ็ดตะปู ปากกา ก้อนหิน พวกนี้ออก เป็นแล้ว ต่อมาก็เฮ็ดให้มันเกิดการสั่นสะเทือนในร่างกาย การสั่นสะเทือนในร่างกาย ที่ว่าให้เอาก้อนหินหรืออันใดอันหนึ่งมากำไว้ในมือ เฮ็ดข้อมันหลวม แล้วก็ทรงฌานโดยการจับจุดอุณาโลมไป มันก็สั่นได้คือกัน หรือผู้ใดบ่มั่นใจก็ให้มีคำบริกรรม นะ มะ พะ ทะ มีคำบริกรรม ให้เกิดการสั่นสะเทือนในร่างกาย เป็นการขับโรคอย่างหนึ่ง ขับโรคก็แม่น ปรับธาตุก็แม่น นี่เป็นแค่เครื่องเล่นนะ ถ้าเพิ่นเฮ็ดอัน หัวซี่น้อยคูณเฮ็ดเป็นหรือยังนั่นแหละ เฮ็ดสั่นจั่งซี้เป็นหรือยัง ยังบ่ทันเฮ็ดนั่นบ่ เฮ็ดก้อนหินออกแล้วเนาะ หินออกแล้ว โยกรู้หรือยัง โยกซ้ายโยกขวาโยกหน้าโยก รู้แล้ว ต่อมาให้มาเฮ็ดให้ร่างกายมันสะเทือน โดยการอาศัยอาการปีติ ผรณาปีติเกิด มันสิสั่นแบบนี้ เฮ็ดไป บ่ต้องสงสัยหยัง ปล่อยไว้ ถ้ามันเป็นแล้วให้เอาแค่ 5 นาที อย่าเพิ่งเกินนั้น ร่างกายอาจบ่ เอาแค่ 5 นาทีเด้อ เฮ็ดอยู่ผู้เดียวนั่นแหละ เล่นอยู่ผู้เดียวนั่นแหละ จนคล่องไปซะก่อน นี่อันหนึ่ง นี่ก็เป็นวิธีหนึ่ง พวกนี้เฮ็ดไปซะก่อน ส่วนหมู่พระเฮา ต้องแอบไป ไปแอบ ไปหลบลี้เฮ็ดอยู่ผู้เดียว ใส่จุลคันธา นั่งเฮ็ดก็ได้ ในกุฏิแล้วถ้าย้าน นั่งเฮ็ดก็ได้ ยืนเฮ็ดก็ได้ซะก่อน มีสองอย่าง นั่งกับยืนเฮ็ดซะก่อน พวกเขาเฮ็ดพระสั่น เขาเฮ็ดไอ้กายสั่นสะเทือนได้แล้ว หิน หรือหลายๆ อย่างที่เขาสามารถทำได้แล้ว เหลือแต่ลอยโต เฮาสิใส่อุพเพงคาปีติขึ้นมา ใส่อุพเพงคาปีติ ถ้ามันลอย วิธีที่เฮาเทียบ อุณาโลมเฮาก็ขึ้นเป็นปกติของเฮาอยู่แล้ว เฮาสิปล่อยให้มันสั่นซ้ายโยกซ้ายโยกขวา ก็เฮาก็เฮ็ดเป็นปกติได้อยู่แล้ว แต่ถ้ามันสิลอย ก็ต้องปล่อยมันเป็นปกติ เหมือนจับจุดอุณาโลม เข้าใจบ่ แต่ว่าไปแอบเฮ็ดอยู่ผู้เดียว อยู่ในกุฏิหม่องใดหม่องหนึ่ง หรือในกลดก็เฮ็ดไปเถอะ วางจิตเหมือนกับเฮาทำความรู้สึกรู้ได้ กับแค่อันอุณาโลมเกิด อันนี้ก็ มันก็เป็นแค่อาการปีติหนึ่งเด้ อุพเพงคานี่ก็เด้ มันก็ทำให้กายลอยขึ้น แต่ว่าพวกนี้ถ้าบ่มั่นใจก็ประกอบไปด้วยจุลคันธาระ ใส่คาถาหรือวิชาหรือคำบริกรรมของจุลคันธาพวกนี้ พวกผู้หญิงอย่าเพิ่งเฮ็ด มันวิดวาด ภาษาใดส่ำนั้นหนึ่ง มันก็ โอ้ย ตื่นเต้นเป็นตาย้านแล้ว ตาตีตาล้าน สาของเล่นส่ำนั้นหนึ่ง พวกผู้หญิงมันสิเก็บอาการบ่อยู่ พวกผู้หญิงนั่นนะ มันเป็นปกติ ผู้หญิงเป็นแบบนั้น มันสิวิดวิดวาดวาด พวกหมู่ภิกษุพระเฮาเด้อ แอบเฮ็ด กลางคืนฟ้าวไปโลด ไปลี้อยู่ไผอยู่มันนั่นแหละ เฮ็ดอยู่ในกลด ลอยขึ้น บัดหัวมันส้นกลดแล้ว ใส่ความรู้สึกตก ใส่ความรู้สึกกลับลงมานั่งติดพื้นได้เหมือนเดิม และเฮ็ดยืนจนคล่อง เฮ็ดนั่งจนคล่อง แล้วจั่งเฮ็ด ที่นอต่อไปจั่งเริ่มฝึก เดินทำก็ได้ แล้วก็กำหนดปึ๊ดไปเลยก็ได้ อันนี้คือมันเป็นแล้ว ที่มันบ่ทันได้เป็นน่ะ เฮ็ดช้าๆ ซะก่อน ถ้ามีความคิดนิดเดียวพาปึ๊บ มันคือหงายหลังเลยเด้ พวกยืนเฮ็ดเด้อ มันสิเดี่ยง อยากว่ามันเดี่ยงหั่นน่ะ มันตกใจ แม่นบ่ตกใจก็ซ่าง คิดสงสัยนิดนึง หึ ลอยแล้ว ตอนนี้ก็เดี่ยงทันทีเลย หงายหลังทวนโลด หังบ่เจ็บดอก บ่เป็นหยัง ว่าองค์ฌานรักษาอยู่ องค์ฌานหรือสมาบัติ สมบัติตรงนั้นเป็นเกราะป้องกันไว้อยู่ องค์แห่งปีตินั่นแหละรักษาไว้ บ่ให้เป็นหยังดอก มันบ่เป็นหยัง แล้วฝึกเป็นของเล่นเฮา เป็นของเล่น สำหรับอัน บัดนี้ บางคนที่มักหลับตา คนที่มักหลับตา บางทีเฮาไปเห็นจุดเหมือนแสงสว่างอยู่ไกลๆ พุ้นล่ะ ไกลก็บ่ไกลมากดอก สิว่าไกลก็บ่แม่น สิว่าใกล้ก็บ่แม่น ในลักษณะนั้นนะ เหมือนกับจุดขาวนวลเป็นดุจดังว่าดวงจันทร์ หังบ่ใหญ่ อาจสิเท่ากำปั้นก็ได้ อาจสิน้อยส่ำเหรียญ 5 ก็ได้ บ่ให้คิดหยัง ถ้าเห็นจั่งซั้น จำไว้เด้อ ผู้มันเห็นอยู่แล้ว มันมีอยู่ บ่ต้องถาม สิบอกให้ ผู้มันเห็นอยู่แล้ว เฮ็ดจั่งใดต่อบาดนี้ แล้วก็สงสัย อย่าไปหาถามเอาคำตอบ เฮ็ดจั่งใดต่อไป คือฝึกเล่นจนคล่องในตัวเองเลย แต่ว่าสิบอกให้ว่า ถ้าเกิดว่ามันเป็นแบบนั้นปุ๊บ อยู่เฉยๆ รู้เฉยๆ เห็นเฉยๆ มันก็เหมือนกับว่า มันสิพุ่งมาหาเฮา แต่ว่ามันพุ่งมานี่ มันสิแจ้งวาบออกเลย มันสิสว่างวาบออก คำว่าสว่างวาบออก สิบ่เป็นก้อนแสง สิบ่เป็นกลมๆ เป็นแสงบัดนี้ คือแจ้งไปเบิดเลย เหมือนอากาศโล่งๆ ว่างๆ อยู่ เฮ็ดได้แค่นั้น ต่อมาสำหรับผู้มีอุปนิสัยต่อไป อาจจะเห็นนิมิต นิมิตหยังเกิด กะซ่าง อย่ามาถาม อย่าถาม อย่าสงสัย อย่าใดๆ เฮ็ดเล่นจนคล่อง มันสิรู้ในตัวเองดอกว่ามันสิเป็นจุตูปปาตญาณ หรือมันสิเป็นอตีตสังขญาณ หรือมันสิเป็นปุพเพนิวาสานุสติญาณ กะช่างมัน ซื่อมันซื่อๆ อย่าไปสนใจตัวมัน บางทีเฮาไปเห็นคนนั้นเกิดเป็นแบบนี้ ตายเป็นแบบนี้ ตกนรกแบบนี้ ไปสวรรค์แบบนี้ ไปแบบนี้ แบบนี้ แบบนี้ เอิ้นว่าจุตูปปาตญาณ รู้จุติคือการตายแล้วไปเกิด รู้การเกิดการตายของหมู่สัตว์ ทีแรกมันก็รู้น้อยๆ นั่นแหละซะก่อน แต่ว่าตัวมันสิค้านคัด หรือว่าสกัดเฮาไว้คือตัวสงสัยตัวเอง อย่าไปถาม เอานั่นคือหยัง ให้เฮ็ดจั่งใด หยุด พวกนี้จื่อไว้ ปล่อยมันไปเลย เอาจนว่ามันคล่อง จนนั่นแหละ มันสิรู้ในตัวเองดอกว่าอันนี้คือหยัง คำตอบสิเกิดขึ้นเองในตัวเอง เฮาสิรู้ในตัวเองเลย พวกนี้ ว่าอันนี้คือจุตูปปาตญาณ อันนี้คืออตีตสังขญาณ อันนี้คือปุพเพนิวาสานุสติญาณ อนาคตสังขญาณ มันสิรู้ในตนเอง คือเล่นแบบจิตมันละเอียดแล้ว มันบ่ค่อยไปเว้ากับไผดอก อย่าเพิ่งเว้า อันเริ่มหยาบๆ นี่อยากเว้า อู้ อยากเว้าได้ เห็นใหม่ๆ นี่ พวกเป็นใหม่ๆ นี่ โอ้ย คันปาก มันเป็นตาตีปากคือหยังนี่เด้ เล่นอยู่ผู้เดียวจนว่ามันคล่องตั๊ว จนว่ามันคล่องหั่นแหละ เป็นของเล่นเด้ที่เว้าอยู่นี่ เล่น นี่เห็นบ่นี่ เล่นอยู่ผู้เดียวจนว่ามันคล่อง ฮู้เห็นไปเรื่อยๆ ๆ สำหรับผู้มีจุดแสงสว่าง บางครั้งเท่ากับกำปั้น บางครั้งเท่ากับเหรียญ 5 แต่ว่าเวลามันลอยไกลเข้ามา มันบ่ได้เข้ามาในหน้าผากเฮาดอก มันแจ้งวาบออกเลยนะ แจ้งสว่าง สว่างนี่บ่เป็นแสงเด้ เหมือนกับเฮาอยู่ที่โล่งอันหนึ่ง แต่มองเห็นเบิด แล้วหลายๆ อย่างมันสิปรากฏขึ้น เรียกว่านิมิตต่างๆ อันเป็นปฏิภาคนิมิต หรือนิมิตหยังก็แล้วแต่ ภาษาซื่อมัน สิเห็นเป็นเรื่องเป็นราวไป เป็นภพเป็นชาติไป อย่าไปคิดเข้ามานั่นคือญาติกูหรือบ่ญาติกู อย่าไปสนใจ หรือตัวกูเองก็บ่ต้อง ปล่อยเบิ่งรู้ไปเรื่อยๆ เรื่อยๆ ถ้าเฮาเล่นสิ่งเหล่านี้จนคล่องได้แล้ว เฮาจึงสามารถกำหนดรู้ เฮาสิรู้ไผก็รู้ได้เบิด แต่สิอยากรู้ไปหยัง คนเป็นล้านๆ คน เฮาสิกำหนดรู้ความคิดผู้นั้นก็ได้ เฮาสิกำหนดรู้อนาคตของเขาก็ได้ กำหนดรู้อดีตเขาก็ได้ เขาเฮ็ดหยังเมื่อคืนนี่ก็ได้ ได้ทั้งเบิด แต่ว่านี่ของเล่นเด้อ จริงหรือบ่จริงก็คือตัวเองนั่นแหละ เป็นผู้รู้เอาเอง อันนี้ให้เฮ็ดเป็นของเล่น บ่ได้ให้เอาจริง เฮาสิเข้าใจคำว่า สักแต่ว่ารู้ สักแต่ว่าเห็น สักแต่ว่าได้ยิน สักแต่ว่าได้กลิ่น รู้ เห็น ได้ยิน ได้กลิ่น แต่จิตไม่คิด ไม่นึก ไม่ปรุง ไม่แต่ง ไม่คาดคะเน ไม่หวัง บ่สรุป ถูกผิด บาปบุญดีชั่ว บ่มี รู้ นั่นแหละ วิธีฝึก ฝึกให้มัน เรียกว่าจิตตั้งมั่น เอาเถอะ เมื่อเวลาสมาธิเต็มภูมิ จิตมันอิ่มในความคิดฟุ้งซ่านได้แล้ว จิตอิ่ม สมาธิเต็มภูมิก็ว่าตั้งมั่น จิตตั้งมั่นก็ว่า ซื่ออันความหมาย ให้ความหมายในตัวเอง ทั้งว่าคนเบิ่งไป เฮ็ดไป เล่นไป เวลาแม่นเฮาเลิกแล้ว เฮาก็ทรงฌานไปของเฮาอยู่แล้ว บัดนี้ ทุกสิ่งทุกอย่างมีความเกิดขึ้นเป็นธรรมดา เคลื่อนแตกดับเป็นธรรมดา บ่มีอิหยังจีรังยั่งยืน บ่ควรเข้าไปถือเอาแม้สักเพียงอย่างเดียว บ่ควรเข้าไปตัดสินว่าอันนี้ผิดหรืออันนี้ถูก แค่สักแต่ว่ารู้ว่าเห็นซื่อๆ อารมณ์ความรู้สึกเฮาสิเกิดขึ้นบ่ได้ ภพก็ดับ นี่เรียกว่าใช้สิ่งเหล่านี้มาเป็นตัวอบรมจิตตัวเอง มาเป็นเดินปัญญา ส่วนเรื่องศีลก็บ่ต้องห่วงดอก เวลาใดเฮาทรงฌานได้ เฮาอยู่ในจุดอุณาโลม เฮาอยู่ในลมหายใจเฮา ศีลบริสุทธิ์เลย บ่จำเป็นต้องไปสมาทงสมาทานอะหยังเลย แม่นบริสุทธิ์ 5 นาที 10 นาที ก็ 5 นาที 10 นาทีนั่นแหละ จึงบ่ให้พวกกังวลเรื่องว่า ผมยังฆ่าสัตว์อยู่ หมายถึงฆราวาสญาติโยมทั้งหลาย ผมยังฆ่าสัตว์อยู่ บางทีผมก็ตั๋วเขาอยู่ ค้าขายก็มีการตั๋วเป็นธรรมดา จั่งซี้นะ บ่ต้องกังวล เฮ็ดก็เฮ็ดไปนั่นแหละ มันบ่ไปฆ่าไผดอก สำหรับอันพวกฆราวาสญาติโยมเด้อ เฮ็ดไป เฮ็ดเล่นไปนั่นแหละ เวลาใดเฮาเข้าสู่ลมหายใจปั๊บ จับทรงฌานจุดอุณาโลมได้ปั๊บ เวลานั้นศีลบริสุทธิ์แล้ว บริสุทธิ์คือบ่มีความคิดนึกในความไปทำลายเบียดเบียนไผเด้ บ่มีเลย มันสิบ่มีความคิดเดี๋ยวนี้ แต่ว่านี่บอกซื่อๆ บอกว่า ในขณะที่เฮาบ่มีความคิดเบียดเบียนทำลายผู้ใดผู้หนึ่ง สิ่งชีวิตและทรัพย์สิน นั่นแหละคือศีลบริสุทธิ์แล้ว ชื่อมันซื่อๆ ได้ว่าศีล หรือว่าจิตบริสุทธิ์เลยก็ได้ บริสุทธิ์ บ่มีเจตนา บ่มีอิหยังในการเฮ็ดให้ตัวเองกังวลและเร่าร้อน ฉะนั้นอย่าไปคิดถึงมันให้มา ให้เป็นเครื่องกังวลเร่าร้อนเจ้าของเอง เป็นเครื่องบ่สบายใจ มันเฮ็ดให้บ่สงบ มันเฮ็ดให้บ่ตั้งมั่น นั่นแหละ ฝึกทั้งเบิดนี่ก็บ่เอาหยังดอก ฝึก พวกไปเห็นนั่นเห็นนี่ อย่าเอามาถาม คือหยัง เป็นหยัง เป็นไผ ซอยเขาแนวใด โอ้ย เห็นแม่ตกนรก บางทีก็บ่แม่นแม่ดอก จักว่าล่ะ มันเป็นจิตตสังขารหนึ่ง มันปรุงแต่ง มันหลั่ง มันเฮ็ดให้เฮากังวล นั่นแหละ ข้ามนิวรณ์ตัวเดียวจบ นิวรณ์ตัวเดียว กามฉันทะ ถีนมิทธะ อุทธัจจะ กุกกุจจะ วิจิกิจฉา ปฏิฆะ ถ้าเฮามีนิวรณ์ตัวเดียว สงสัยตัวเดียวปุ๊บ ทั้งห้าตัวที่เว้ามาอยู่นำกันเบิด นั่นแหละ ทั้งห้าอย่างสิรวมอยู่ในกันนี่แหละ แล้วแต่มันสิแสดงอันอารมณ์ใดขึ้นมาในห้าอันนี้ เกิดอารมณ์เบิดนั่นแหละ ถ้านิวรณ์คือมีอารมณ์เบิดนั่นแหละ ถ้าบ่มีนิวรณ์ บ่มีความกังวล บ่มีความสงสัย บ่หยัง บ่มีความใดๆ ทั้งสิ้น มันก็เกิดความสงบ หลายๆ อย่างก็ปรากฏขึ้นมาเองดอก ส่วนการสิรู้ได้หรือบ่รู้ได้ หาที่สุดบ่ได้ก็มี ส่วนผู้ใด ห้า หก เจ็ดชาติ หรือ 10 หรือ 500 หรือหนึ่งกัป จั่งซี้ก็มีอยู่ดอก จั่งซี้ก็มี แต่ว่าอย่าไปสนใจตัวนี้ รู้ไป รู้ไป มันสิมีคำตอบในตนเองเบิดทุกอย่างที่เฮารู้ ผ่านพระพุทธเจ้ามานี่ เท่าใดล้านล้านโกฏิพระพุทธเจ้ามานี่ มันสิมีรู้แยกแยะเฮาเอง เอ้า นี่เคยบวชกับเพิ่น เอหิภิกขุ มาเท่านี้ล้านพุทธเจ้า อันนี้ก็เคยบวชปลายศาสนาของเพิ่น บ่ทันเพิ่น มันสิแยกให้เฮาเอง เฮาบ่ได้แยก เป็นเอง รู้ในคำตอบของเฮาเอง เสร็จสรรพเลย สิ่งเหล่านี้เป็นของมีอยู่ เป็นของเฮ็ดได้ทั้งหมดนั่นแหละ ขอให้เฮานั่นน่ะ เป็นผู้มีจิตหนึ่ง จิตหนึ่งก็คือความรู้สึกที่เป็นหนึ่ง ในอุณาโลมเฮานี่แหละ พวกเฮาสังเกตเบิ่งโลด ในหน้าผากพระพุทธรูปมีทุกองค์ แม่นบ่ติดแดงๆ แม่นบ่ติดเขียวๆ แม่นติดเหลืองๆ ก็ซ่าง เขาเจ้าก็ตอกไว้คือเก่านั่นแหละ มันมีอยู่นั่น ให้เอาตัวนั้นแหละ เป็นจุดรู้ สร้างความรู้สึกเข้ามาจุดใดจุดหนึ่ง เฮาเอาจุดหน้ากลางหน้าผาก โดยอาศัยลมหายใจเป็นบันได เป็นสะพาน นั่นแหละ เกิดหยังขึ้นจึงบอกทุกคนว่า ตัดเข้ามาลมหายใจก่อนเด้อนะ เอา พอ